నా పేరు డాక్టర్ జి రమేష్ బాబు, ఎంఎస్ ENT DNB ENT అసోసియేట్ ప్రొఫెసర్, నారాయణ మెడికల్ కాలేజ్ నెల్లూరు. సో ఇప్పుడు టినిటస్ అనే విషయాన్ని గురించి చర్చించుకుందాం. టినిటస్ అంటే ఏమిటి, ఎందుకు వస్తుంది? టినిటస్ అంటే సౌండ్ ఇన్ ద ఇయర్. ఇది సిమ్టమ్ అండి, ఇది వ్యాధి లక్షణం, జబ్బు కాదు. టినిటస్ ఎందుకు వస్తుంది? టినిటస్ కారణాలు చాలా ఉంటాయి. ఈ టినిటస్ కారణాలు తెలుసుకునే విషయంలో పరీక్షల అవసరం ఎంతైనా ఉంటుంది. ఈ పరీక్షలు మొదట చెవి వెలుపల పరీక్షించే విషయం నుంచి మొదలవుతుంది. ఆటో ఎండోస్కోపీ ద్వారా చెవి వెలుపల క్షుణ్ణంగా పరిశీలించడం, తర్వాత చెవి వినికిడి పరీక్ష ప్యూటోన్ ఆడియోమెట్రీ, తర్వాత మధ్య చెవి నెమ్ము పరీక్ష ఇంపిడెన్స్ ఆడియోమెట్రీ, CT టెంపరల్ బోన్, MRI బ్రెయిన్ విత్ CP యాంగిల్ అనే పరీక్షల ద్వారా మనము కారణాలని కనుక్కోవచ్చు. సహజంగా చెవిలో శబ్దం అనేది పెద్ద వయసు వాళ్ళల్లో వయసుతో వచ్చే వినికిడి నరం లోపం వల్ల ఎక్కువగా గమనించవచ్చు. వీళ్ళలో ముఖ్యంగా మనము గమనించదగ్గది ఏంటంటే 2 చెవులలోనూ రావడం అనేది ప్రత్యేకంగా ఉంటుంది. కానీ చిన్న వయసు వాళ్ళల్లో, మధ్య వయసు వాళ్ళల్లో వినికిడి లోపంతో పాటు ఒకే వైపు శబ్దం వచ్చే విషయంలో మనం ఎక్కువగా ఇంపార్టెన్స్ ఇవ్వాల్సి వస్తుంది. వీటికి కారణాలు మొదటగా చెవి బయట వ్యాక్స్, చెవి బయట ఇన్ఫెక్షన్స్, చెవి బయట ఏదన్నా ఫారిన్ బాడీ ఉండటంతో పాటు మధ్య చెవిలో నీరు చేరడం, చెవి రంధ్రాలు, చెవిలో ఎక్కువగా చీము కారడము, ఎముకలో నెమ్ము, వీటితో కూడా ఈ శబ్దాలు రావడం గమనించవచ్చు. చాలా అరుదుగా వినికిడి నరం కణితలు అంటే శ్వానోమాస్ వల్ల కూడా ఈ మధ్య వయసు వాళ్ళలో ఎక్కువగా వినికిడి నరం లోపంతో పాటు శబ్దం అనేది రావడం కూడా గమనించవచ్చు.